कैदे कटोरा कम कपड़ी लाड़ी नौरिया సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది ఫ్రెండ్స్ వీడియో. ఆల్రెడీ దీనికి షార్ట్ వీడియో నేను ముందే అప్లోడ్ చేసిన. సో చూసారు కదా, ఎక్సలెంట్ వచ్చింది వీడియో. సో మన మహారాష్ట్ర నుంచి కొంచెం మరాఠీతో చేయి బ్రో అని అడుగుతున్నారు. సో అందుకోసమే ఒకటి మరాఠీతో అండ్ ఒకటి తెలుగుతో చేసిన, రెండు చేసిన. మహారాష్ట్ర నుంచి వాళ్ళు మరాఠీ డౌన్లోడ్ చేసుకోవచ్చు అండ్ మన తెలుగు రాష్ట్రం వాళ్ళు తెలుగుతో చేసుకోవచ్చు. సో సూపర్ వచ్చింది ఫ్రెండ్స్ వీడియోస్ చూసారు కదా. రెండు లింక్స్ కింద ఉంటాయి, అక్కడ నుంచి డౌన్లోడ్ చేసుకొని యూజ్ చేసుకోవచ్చు. సో ఇంపోర్ట్ చేస్తే సింపుల్గా వచ్చేస్తుంది, ఇంపోర్ట్ చేసుకోండి. సో వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ లైట్ మోషన్ ఓపెన్ చేస్తే 2 లింక్స్ ఉంటాయి, ఒకటి తెలుగుతో ఉంటుంది, ఒకటి మరాఠీతో ఉంటుంది. సో మీకు ఏది నచ్చితే అది డౌన్లోడ్ చేసుకోండి. సో ఇది తెలుగులో ఉంది, సో ఇది తెలుగులో ఉంది. మళ్ళీ ఇంకొకటి ఉంటుంది, ఇది మరాఠీతో ఉంటుంది. సో రెండింటిని ఇంపోర్ట్ చేసుకోండి. సో మీకు నచ్చిన విధంగా రెండింటిని ఇంపోర్ట్ చేసుకోండి. మీకు ఏది కావాలనిపిస్తే దాంతో ఎడిట్ చేసుకోవచ్చు. సో సింపుల్ ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ముందుగా ఏం చేద్దామంటే, సో ఇక్కడ పేరు, ఇంటి పేరు ఉంది కదా, దీన్ని చేంజ్ చేసుకోవాలి. సో ఇక్కడ గ్రూప్ ఉంది కదా, గ్రూప్ మీద టచ్ చేసి ఎడిట్ గ్రూప్లోకి వెళ్ళి, సో ఇక్కడ పైన ఉంది కదా, దీన్ని టచ్ చేసి, సో ముందుగా ఈ వీడియోని ఆఫ్ చేద్దాం. సో ఈ పైన ఉంది కదా, దీన్ని టచ్ చేసి ఎడిట్లోకి వెళ్ళి, సో ఇక్కడ మడవి అని ఉన్నది కదా, సో మీకు ఏది కావాలో అది రాసుకోండి. సో నేను ఎగ్జాంపుల్గా కనక అని రాస్తున్నా. సో కనక, సో ఇలా. సో మీకు ఏది కావాలో అది యాడ్ చేసుకోండి. సో ఇప్పుడు ఈ టిక్ మార్క్ తీసేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ ఇప్పుడు సెకండ్, థర్డ్, సో ఇక్కడ ఫొటోస్తో సహా వస్తాయి. సో ఇక్కడ ఇది ఉంది కదా, దీన్ని టచ్ చేసుకోండి, ఎడిట్ గ్రూప్. సో ఇప్పుడు ఇక్కడ పేరు చేంజ్ చేసుకోవాలి. సో ఇక్కడ సుభాష్ అని ఉంది కదా, దీని మీద టచ్ చేసి ఎడిట్లోకి వెళ్ళి, సో ఇక్కడ మీ పెళ్లి కొడుకు పేరు ఏంటి, ఏముందో అది రాసుకోవాలి. సో నేను ఎగ్జాంపుల్గా నా పేరు రాస్తున్నా. సో ఇట్లా. సో మీకు ఏ విధంగా నచ్చుతుందో ఆ విధంగా రాసుకోండి. సో ఇలా. సో కరెక్ట్గా రాకపోతే కొంచెం ఇటు అటు జరుపుకోండి. సో ఇట్లా జరిపేసేయండి, సింపుల్గా వచ్చేస్తుంది. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా కొంచెం తక్కువ అయితే దీన్ని ఇట్లా అడ్జస్ట్ చేసుకోండి, ఇట్లా. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఫ్రెండ్స్, ఎడిట్ చేసుకోవడం ఉంటుంది. సో గ్రూప్ మీద టచ్ చేసి ఎడిట్ గ్రూప్లోకి వెళ్ళి, సో ఇక్కడ పేరు ఆల్రెడీ ఏం చేసినాం. సో ఇక్కడ ప్లస్ ఐకాన్, ఫోటో యాడ్ చేద్దాం, మీడియా. సో ఫోటో యాడ్ చేసుకోవాలి. సో సింపుల్. సో ఇప్పుడు ఫొటోస్లోకి వెళ్ళి, సో మీకు నచ్చిన ఫోటో, మీ పెళ్లి కొడుకు ఫోటో ఎలాంటిది ఉంటుందో అలాంటి ఫోటోని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఒక ఫోటోని యాడ్ చేసి చూపిస్తా. సో ఈ ఫోటో ఉంది, ఈ ఫోటో మీద టచ్ చేసి, సో ఇంతవరకు ఉందో అంతవరకు డ్రా చేసి దీన్ని కిందికి తీసుకురావాలి. సో కిందికి తీసుకొచ్చి ఇట్లా వదిలేస్తే సింపుల్గా వచ్చేస్తుంది. సో ఒకవేళ ఇటు అటు అయితే జరుపుకోవచ్చు. సో మీ ఇష్టం అది, ఇట్లా. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేమ్ ప్రాసెస్ ప్రతి దానికి లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్, కన్ఫ్యూజన్ ఏముండదు. సో గ్రూప్ మీద టచ్ చేసుకోండి, ఎడిట్ గ్రూప్లోకి వెళ్ళండి. సో ఇక్కడ ముందుగా ప్లస్ ఐకాన్, మీడియా, ఫోటో, దీనికి ఎంతవరకు ఉందో అంతవరకు డ్రాగ్ చేసి కిందికి తీసుకురండి. కిందికి తీసుకొచ్చి, సో ఇప్పుడు దీనికి ఒకటి పేరు చేంజ్ చేసుకోవాలి కదా. సో పైన దానికి టచ్ చేసి ఎడిట్లోకి వెళ్ళి, ఇక్కడ సుభాష్ ఉందిగా, దీన్ని తీసేస్తున్నా. సో తీసేసి నా పేరు పెట్టుకుంటున్నా. సో సింపుల్గా ఉంటుంది, ఈజీగా చేసుకోవచ్చు. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో రైట్ మీద టచ్ చేస్తే సింపుల్. మళ్ళీ సేమ్ కింద దానికి కూడా ఇక్కడ యశోదాబాయి ఉందిగా, దీన్ని కూడా చేంజ్ చేసుకోవచ్చు. సో మీకు నచ్చిన విధంగా యాడ్ చేసుకోండి ఇలా. సో తెలుగులో కావాలంటే తెలుగులో, మరాఠీలో కావాలంటే మరాఠీలో. సో ఒకవేళ కన్ఫ్యూజన్లో ఉంటే నాకు వాట్సాప్ నెంబర్ ఉందిగా, నా వాట్సాప్ నెంబర్, ఆ నెంబర్కి మెసేజ్ పెట్టండి. అక్కడ నుంచి నేను చెప్పడానికి ట్రై చేస్తా.
సో చూసారు కదా ఫ్రెండ్స్, ప్రతి దానికి సేమ్ ఉంటుంది. ఇలాగే ఈజీగా చేసుకోవచ్చు. లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సో 1 బై 1 ఇక్కడ మీ అడ్రస్ ఉంటుంది. సో ఇక్కడ టైం ఉంటుంది, సుముహూర్తం. నేను మరటి ఫస్ట్ టైం రాస్తున్నా, ఏదైనా మిస్టేక్ ఉంటే అర్థం చేసుకోండి ఫ్రెండ్స్, సరి చేసుకోండి. సో ఇక్కడ టైం అండ్ డేట్ ఉంటుంది, మళ్ళీ ఇక్కడ మీ అడ్రస్ ఉంటుంది. సో సింపుల్గా ఎడిట్ చేసుకోవచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఎక్స్పోర్ట్ చేసుకోండి. సో ఒకవేళ ఎక్స్పోర్ట్ చేస్తే ఈ విధంగా వస్తుంది, ఎక్స్పోర్ట్ ఎనీవే అండ్ క్లోజ్ అని వస్తుంది. ఎక్స్పోర్ట్ ఎనీవే అని కొట్టండి, ఎక్స్పోర్ట్ అయిపోతుంది. సింపుల్గా ఎక్స్పోర్ట్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.